พระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย ออกกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอถวายการต้อนรับ และเจริญปอนต้อนรับญาติโยมสาธุชนตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นตางเฟซบุ๊กสถานีมรดกธรรมของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด ของวัดฝายหิน ตลอดจ๋นเฟซบุ๊กของญาติโยมศรัทธาตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังแล้ว ก็กดแชร์ กดไลก์ กระจายสัญญาณหื้อกับเปื้อนๆ ในกลุ่มได้ฮับฟังกั๋น ตางเฟซบุ๊กขอน้อมถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยารักษ์ หลวงป้อเจ้าคณะตำบลแม่แฝกใหม่ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว ขอน้อมถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระปลัดบุญช่วย ต้านเลขานุการ ต้านรองเจ้าคณะอำเภอสารภี ขอน้อม แล้วก็เจริญปอนต้อนรับคุณโยมปี้จงรัก ตี้ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กเฟซไลฟ์อยู่ในเวลานี้ รายการนี้ก็ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเอารายการธรรมะแบบปื้นบ้านล้านนาเฮาฮักษาฮีตฮอยมรดกธรรมกำเมืองไว้ เตสน์เตสนาหื้อพระเจ้าพระสงฆ์องค์เณร และญาติโยมศรัทธาได้สดับฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายสักหน่อยเถิง 7 โมงโดยประมาณ ก็หวังว่าพระธรรมเตสนาอันเป๋นมรดกธรรมกำเมืองเฮานี้ ซึ่งก็เป๋นพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็จะได้ ญาติโยมศรัทธาฟังแล้วก็เก็บแกะกรไก เอาแก่นเอาสาร เอาสาระ น้อมนำไปคิดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เวลาขณะนี้ 6 โมง 10 นาที ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อก็ตื่นกั๋นได้ ลุกกั๋นได้เน่อ แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มาเถิงแล้ว ตื่นเจ๊ามา เฮายังมีลมหายใจ๋อยู่ ก็แสดงว่าบุญบารมีเฮายังมีอยู่ในช่วงสถานการณ์เช่นนี้ บ่เจ็บบ่ไข้บ่ป่วยอันใด ก็เป๋นลาภอันประเสริฐแล้ว อโรคยาปรมาลาภา ความไม่มีโรคเป๋นลาภอันประเสริฐ ยิ่งในโรคระบาดปัจจุบันนี้ เฮาหลุดรอดป๊นไป เอาตั๋วเฮาออกห่างไปได้ ก็ถือว่าเป๋นบุญเป๋นกุศลของหมู่เฮาเจ้าข้าตังหลายตวย ตี้สำคัญก็จะไปละไปลืม มีสติ มีสัมปชัญญะ แล้วก็ประพฤติปฏิบัติตนตั๋ว โดยก๋านน้อมนำเอาหลักธรรมกำสอนมาประพฤติปฏิบัติ ซึ่งหลักธรรมกำสอนในตางพระพุทธศาสนาก็มีนัก แต่ตี้สำคัญนั้นก็คือสติ สัมปชัญญะ ขันติธรรมเหล่านี้ก็เอามาใจ๊ในก๋านประพฤติปฏิบัติในชีวิตประจ๋ำวันของเฮาได้ ยิ่งข่าวสารในเกี่ยวกับโรคระบาดปัจจุบันนี้ก็ โอ้ นักหนาปาปานเน่อ ยามเจ๊ามานี้ โอ้ ปิ๊งป้อง ปิ๊งป้อง ส่งหื้อกั๋น สูตรต่างๆ ยานั้น สมุนไพรนี้ กิ๋นแก้นั้นแก้นี้ จ๋นปะโต๊ะเอาปอบ่ไหวเน่อ เอาปอบ่ไหวละ บึดกะอันนั้น บึดกะอันนี้แก้ ทั้งๆ ตี้ยังบ่มีโรคภัยไข้เจ็บมาเตื้อ ก็เกิดก๋านผวากั๋นไปหมด จะไปกั๋วล้ำ จะไปตกใจ๋ล้ำ แต่ก็อย่าไปประมาท วิเคราะห์ตรองตั๋วเก่า ไปตี้หั้นตี้นี่ก็อย่างตี้เปิ้นบอก ก็พยายามจะไปละหน้ากาก จะไปละเจลล้างมือ จะไปละแอลกอฮอล์ ซึ่งตางราชก๋านก็ดี ตางวัดวาอารามต่างๆ ก็ดี เปิ้นตึงแจกหื้อ เปิ้นบ่ได้แจกหื้อเอาไปไว้บนหิ้งเน่อ บ่ได้แจกหื้อเอาไปไว้บ้าน ต้องพกพาติดกระเป๋าไปตลอด กำหั้นกำนี้เฮาก็ฉีด เฮาก็ล้างไปเต๊อะ โรคนี้มันเป๋นโรคหื้อเฮาบริหารจัดก๋านตั๋วเก่าเฮา โดยเฉพาะด้านสุขภาพพลานามัย กู้เตื้อนี้จะหยุบจะกิ๋นหยัง มือล้างพ่องบ่ล้างพ่องก็ได้ แต่ต๋อนนี้ไปต้องหมั่นล้างมือ หมั่นอาบน้ำ ชำระร่างก๋ายเฮาก็จะทำหื้อห่างไก๋จากโรคระบาดไปได้เน่อ ก็ฝากไว้กับทุกท่านตวย ขอเจริญปอนต้อนรับคุณโยมทองคำ ทิวงศ์คำ โยมปี้จัญญา ฟองศักดิ์ ก่ำลังเข้ามาตางเฟซบุ๊กเฟซไลฟ์ ก็เปื้อบ่หื้อเสียเวลาล่วงเลยไป กาลเวลาผ่านพ้นไป กลืนกิ๋นสรรพสัตว์ตังหลายไปตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของนางมโนราปิ่นแก้ว ลำดับลำดามานี้เถิงผูกตี้ 11 ในต๋อนก่อนนั้นก็มาเถิงยังต๋อนตี้อำมาตย์เฒ่า ผู้เต๋มไปด้วยกิเลสตัณหา ความโลภ ความโกรธ ความหลง ในหลงในอำนาจวาสนา ซึ่งก็กั๋วว่าอำนาจตั๋วเก่าตี้เกยมีจะหลุดไป ก็ได้หาพิธีก๋านต่างๆ เปื้อตี้จะก๋ำจัดยังสุทัณณกุมาร ก็นำความไปเท็จทูลป้อพญาทิจะวงศา อันเป๋นป้อของสุทัณณะ ได้หื้อหาโอกาสหาเวลาตี้จะก๋ำจัดไป สุดท้ายมาก็ซ้ำไปเข้าล็อกพอดี ป้อพญาทิจะวงศาก็ซ้ำมาฝัน ปู่พราหมณ์นี่ก็ซ้ำได้ทีได้ท่า ก็เพิ่มเข้าไปแหม บอกหื้อต้องปู๋จายัน จัดเตรียมสิ่งมีจีวิตต่างๆ แล้ว แม้กระทั่งจีวิตคน โดยเฉพาะหื้อไปเอานางมโนรามาปู๋จายัน ซึ่งในต๋อนตี้แล้วก็มาเถิงตี้อำมาตย์ตังหลายก่ำลังไป เปื้อตี้จะเอาตั๋วของมโนรามาสู่ยังตี้ทำพิธีปู๋จายัน ตางจันตะเตวี ซึ่งเป๋นแม่ของสุทัณณะ ก็ไปอู้ไปปลอบประโลม มโนราก็ได้ขอกับแม่จันตะเตวีว่า ขอหื้อไปบอกไปกล่าวไปดู หื้อป้อพญาทิจะวงศาเนี่ย หื้อเปลี่ยนความคิดเหีย จันตะเตวีก็บอกว่า โอ้ ลูกเหย ป้อได้ลั่นวาจ๋าได้อู้หยังออกไปแล้ว บ่สามารถตี้จะปิ๊ก จะกลับกำได้ เปิ้นบอกว่า กษัตริย์ตรัสแล้วไม่คืนคำ เหมือนอย่างเฮาถมน้ำลายขึ้นฟ้า มันจะตกใส่หน้า เยียะจาใดก็บ่จ้างเยียะ ซึ่งในต๋อนตี้แล้ว ตึงจันตะเตวี แล้วก็ตึงมโนรา ก็ก่ำลังปลอบใจ๋กั๋น สุดท้ายมโนราก็บอกว่า แม่เหย ไหนๆ ลูกก็จะต้องถูกปู๋จายันแล้ว ลูกขอปีกขอหางกับแม่กำเต๊อะ แล้วก็จะได้เอามาสุบมาใส่มาสวม เปื้อตี้จะลุกแอ่นฟ้อน ถวายหื้อแม่ต่อหน้าพระพักตร์แม่เป๋นครั้งสุดท้าย ในต๋อนตี้แล้วมาเถิงตี้นี่จบลง วันนี้ฟังกั๋นต่อว่า แม่พญาจันตะเตวีจะมอบหางมอบปีกหื้อมโนราก่อ แล้วก็มโนราจะฟ้อนกา จะเยียะจาใดกา ก็ขอนิมนต์และเจิญจวนทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางมโนราปิ่นแก้วในผูกถ้วนตี้ 11 เป๋นลำดับไป ข อถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูธรรมธรบพิตรเนาะ ตุ๊เจ้าหลวงวัดเทพนิมิตรแม่ข่า คุณโยมจ้างซอยุทธนา คุณโยมตู่ ก่ำลังเข้ามาชมมาฟังตางเฟซบุ๊ก เฟซไลฟ์ในยามเจ๊าวันนี้ โอกาสวันนี้ ขอนิมนต์และเจิญทุกท่าน ฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางมโนราปิ่นแก้ว ในผูกตี้ 11 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา เตวิ วะจะนัง สุตวา มะโนรา โลมัง ยาจิตวา นะ เตนะ มะระ คัตตา นัสสะมินติ สาธะโว ดูรา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนส่งยู้หื้ออยู่สวัสดี ศรัทธามีจมจื้น ได้ยกยื่นยอดตานยังภิกขาหาร ข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสแปดห้า บ่ถอยจ๊าเสียต๋น บ่เมาวนประมาท สันนิบาตถ้าฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ลำดับไปไปหน้า บัดนี้แด่เต๊อะ ตะตา ในกาละนั้นไส้ นางนาฏไทยเตวี ได้ยินว่าตี้โอกาสแห่งนางน้อยนาฏมโนรา ว่าจักนำหน้าแอ่นฟ้อน ก่อนนางน้อยอ่อนจักต๋าย เปื้อจักถวายแม่เจ้านางหนอดเนาเตวี ผู้มีสรีวิราช ก็เข้าสู่ผาสาทหอขวาง เอาปีกหางนั้นนาใสงาม บ่ไร้โสภา หื้อนางมโนรายอดซอย ก็มีหั้นแลนา ตามัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดซอย หันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่า ภิกขะเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าบำเพ็งธรรม อันว่านางหอคำยอดซอย กั๋นนางอ่อนน้อยมโนรา มายอมือสาขาบไหว้กล่าวจะใจ๋วอนขอ ว่าขอเต๊อะหนอแม่เจ้า ก่อนตี้ลูกเต้าจักต๋าย ขอฟ้อนถวายแม่ไทยเนินนา หื้อแม่เจ้าได้เล็งหัน ตุ๊กคืนวันค่ำเจ๊า เกยอยู่เฝ้ารุมรา บัดนี้นาลูกหลาน กำตั๋วกล้าจ่องก้อง จักได้พรากห้องลาหนี ขอเตวีแม่เจ้าเอ็นดูลูกเต้าคนพาล ได้มีใจ๋บานจื้นจ้อย แม้นลูกน้อยมีโต้ษ ขอผายโผดปุงวาง เอาปีกหางนั้นเล่า หื้อลูกเต้ามโนรา แด่เต๊อะ ในกาละนั้นไส้ นางนาฏไทยเตวี ได้ยินว่าตี้กล่าวถ้อยแห่งนางนาฏน้อยมโนรา ว่าขอปีกหางนั้นมาจะใจ๋ ก็เอาไม่เหลือหลาย น้ำต๋ายายอาบหน้า ตุ๊กข์โศกราโศกา ก็รีบไกลกล้า ไปสู่ในตี้อยู่หอขวาง เอาปีกหางนั้นใส่หื้อนางอ่อนน้อยมโนรา ตะตา ในกาละนั้นไส้กั๋นนางนาฏไท้ได้แล้วยังปีกแก้วและหางจากนางหอขวางแม่เจ้า นางหน่อเนาบ่จ๊ารีบประดับกว่ากายา คือนุ่งผ้าวัตถาผ้าใหม่ เอาปีกหางใส่บาดเดียว แล้วรีบเร็วไวว่อง ฟ้อนเหยาะหย่องไปมา ตี้ในผางกา ป่ากว้างใหญ่ได้สามรอบไขว้เป๋นหมาย แล้วนางบุญไผ่ยอดซอยก็กล่าวถ้อยว่าตี้ว่า ดูราเตวีเหยแม่เจ้า ข้านี้เล่ามีกรรมอันกระตำสร้างไว้ ตะตั้งแต่ไท้เดิมมา ลูกขอลาจากห้อง ไปสู่ต้องแดนไก๋ ไปหาสายใจ๋ป้อแม่อันอยู่แก่ปุรี จุ่งอยู่ดีเตี้ยงเต้า ตุ๊กค่ำเจ๊าเจยบาน อย่ามองผานไม้มาดจุมพยาธิ อย่ามาหาลูกขอจ๋าสั่งไว้ กั๋นเจ้าตี้ไว้ทะลงยาน ไปผาบเสิกหาญเมียนแล้ว ได้กลาดแคล้วคืนสู่ในตี้อยู่ปุรี ว่าลูกได้หนีไปนา ไปสู่ป่าดงนา นางมโนราบุญน้อย หากเป๋นกู้หอยเริงเริง บ่สมเปิงเจ้าปี้ แม่นอยู่นี่ยาวไป หมู่ใจ๋ใฝ่บาปเต้า จักเอาน้องเน่าปู๋จายาน นางจิ่งไขปันโอกาส ฝากหน่อยนาฏเตวี บอกหื้อหน่อมุนีผัวเจ้า แล้วโอกาสเล่าขีญาว่า ตั้งลูกมาอยู่ห้องคงเขตต้องหอคำ รอยว่าได้กระตำบ่แม่น ผิดจากแก่นกองดี กายกรรมมีขามย่ำตี้สูงต่ำเป๋นหมาย ลูกต้องก๋ายแม่เจ้า อย่าเป๋นบาปเศร้าต่อตำ วจีกรรมออกปากมีน้อยมากสันใด บ่ถูกใจ๋นั้นโสด ขอเวรโต้ษวางลา มโนกรรมนา กึ๊ดไว้ตั้งถ้อยไร้รอยมี ขอผานี้วางป่อย อย่าเป๋นกรรมถ้อยจังไร ขอสายใจ๋เจ้าแม่อนุญาตแผ่วางปัน หื้อลูกผันไปนา อย่าเป๋นบาปกล้ากาลี นางเตวียอดซอยก็ตอบถ้อยขีญาว่า ดูรามโนราเหยหน่อเนา ตั้งแต่เจ้ามาอยู่ตี้ในแก้วกู้หอใจ๋ กรรมจังไรสามสิ่งอันหนักยิ่งบ่ห่อนหัน แม่นว่ามีแม่ก็ขอปันโป่งขาดอนุญาตต๋ามมี กั๋นนางเตวีกล่าวแล้ว นางหน่อแก้วมโนรา ก็ออกมาแอ่นฟ้อนตี้กลางบ่อนหอคำ นางฟ้อนรำจะใจ๋ได้สามรอบไขว้เป๋นหมาย เปื้อฟ้อนถวายแม่เจ้า คือนางหนอดเนาเตวี อันเป๋นแม่หน่อมุนียอดสร้อย ผัวนางอ่อนน้อยมโนรานั้นแลนา ตัสมิง ขเณ ในขณะนั้นเล่า ยามเมื่อนางหนอดเนามโนรา พงนำหนาแอ่นฟ้อนอยู่กลางบ่อนหอใจ๋ ก็มีหมู่ใจ๋ไฟปวกน้อยนับอันร้อย ถือดาบเตียวพระผาบมาสู่ตี้อยู่หอขวาง เปื้อจักเอานางหน่อไทยไปสู่ไปปู๋จายัน นางจอมขวัญน้อยนาฏหันพวกห้าวหาญใจ๋ไฟเข้ามาในแห่งห้องโขงเขตต้องผังกา ก็ขีญาฮู้ได้ว่าปวกนี้ใส่มวลหมู่จักเอานางไปสู่ปู๋จายัน หื้อดับขันธ์มวยมางตี้ขวางกว้างก๋องไฟ กั๋นคะนิงในเมียนแล้ว ก็รีบกลาดแคล้วไวว่อง บินออกป่องเบงจร จากอุตรานครใหญ่กว้างสู่ต้าตางดงนา ก็มีหั้นแลนา โจทกา แม่นมีคนฟังธรรมมวลหมู่มาใคร่ฮู้นักหนาว่านางมโนรา นั้นใส่สร้างกรรมไว้สันใด ปู๋จังไรอำมาตย์สังมาอาฆาตเคืองขี หื้อหมู่กาลีพวกน้อยจักเอานางยอดสร้อยมโนรา ไปเข้ากังกาเอาไหม้บนก๋องไฟใหญ่ปู๋จายัน นั้นจะควรไขจากล่าวจี้ หื้อแจ้งตี้สัจจัง ว่าเมื่อปางหลังจาติก่อนนางน้อยอ่อนมโนรา เกิดเป๋นจาวนาอยู่สร้างนอกเมืองกว้างสังกัสสปุรี ตุ๊กข์เคืองขีแต่เล่า มีลูกเต้าอ่อนน้อย พงอ่อนอ้อยเด็กขา วันนึ่งนานางนาฏไปใจ๋กาดหาของ หันอึ่งป่องตั๋วใหญ่ก็ซื้อใส่ถุงมา กั๋นว่ารอดเกหาตี้อยู่ นั่งกิ๋นกรูเหลียวไว ก็นำอึ่งไปบ่จ๊า หื้อลูกหล้าเอาเล่นวิดวิ่งเต้นไปมา อึ่งเคืองกาหลายแหล่ดาจักแผ่ใจ๋ต๋าย ลำบากหลายจ่องหอยย้อนเด็กน้อยขี้ขา วันนึ่งนายามเจ๊าเติงคาบเข้ายามงาย อ้ายเด็กจายลูกน้อย ไห้สะซ้อยแต่เล่าย้อนอยากเข้าและน้ำ นางกึ๊ดใจ๋พร่ำไปมา ว่าอาหารเร้าราเสียงขอดบ่ลอฮอดอันใด นางคะนิงในกึ๊ดได้ว่าอึ่งตั๋วใหญ่ยังมี เฮาควรดีปิ้งจี่ก้อยก้อยบิบีเอาป่อนหื้อลูกอ่อนเด็กขา นางก็นำนาบ่จ๊าสุมไฟกล้าเรืองแสง นางจอมแป้งอ่อนน้อยก็กึ๊ดขะคอยไปมาว่าอึ่งตั๋วนี้นาสันทีอันจักปิ้งจี่หื้อลูกกึ๊ดถ้วนถูกกองธรรม ว่าสัตว์หนานำจุผู้ย่อมปะกั๋วมูบมูวำวาย อันว่าอึ่งลายนี้ไส้ก็เป๋นสัตว์โลกไตโลกา เหตุนั้นนาเฮานี้นา บอกวันตี้จักฆ่า ปิ้งหื้อลูกหล้าเฮากิ๋น ควรใจ๋เย็น ไฟหอยเอาไปปล่อย บาดเดี่ยวนางกึ๊ดเหลวใจ๋ไฟ ก็เอาอึ่งใส่ในถง ไปป่อยปงป่าหญ้า บ่ได้ความหน้ามรณา อันว่านางมโนรานั้นไส้ ต๋ายแล้วเกิดใหม่หลายหน บาปกรรมต๋นจาติแล้วบ่คลาดแคล้วไกลกลา ได้เกิดมาจาตินี้ กรรมนั้นจี้เลยไล่ หื้ออำมาตย์ใหญ่จี้โต้ษ ได้หลายโหดจังไร จักเอานางไปบ่จ๊า ย่างไฟกล้าปู๋จายันนั้นแลนา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจาย อย่าใจ๋หมายจื้นสู่ เข้าไปสู่ตางดำ หลีกเวรกรรมหื้อห่าง รีบก่อสร้างตางดี หื้อตานมีอย่าได้ขาด อย่าได้ประมาทตางศีล เป๋นอาจิณค่ำเจ๊า หื้อได้หันหน้าพระเจ้าอริยเมตไตร ได้เร็วไวไปฮอด เวียงแก้วยอดเนรปาน บ่อย่าจะแลนา ตามัตถัง ปะกาเสนโต สัตถาอาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกาจารย์ ไขนิทานปณิธานไปแจ้ง พระจิ่งแสงเตสนา ว่า ภิกขเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา อันว่านางมโนราหน่อไท้ กันพรานป่าไม้นำไปถวายหื้อหน่อหอใจ๋น้อยนาฏ อยู่ผาสาทหอคำ ได้สุขหนำจื้นจ่อย บ่ต่ำก้อยเครื่องขี กรรมนางมีแต่ก่อน มาไล่ตอนต่อจน หื้อหน่อตัสปนผัวเจ้า พรากนางหน่อเนา มโนรา เปื้อนำโยธาไปผาบ ข้าเสิกหยาบแดนไกล ปู่จังไรอำมาตย์มันอาฆาตอยู่แล้ว กับเจ้าหน่อแก้วพุทธา กันเจ้าบุญหนายอดซอย ไปผาบเสิกถอยกาลี มันก็ไขว่าตี้โอกาส บอกพวกฮาวหาดใจ๋ใฝ่ ว่าหื้อรีบไปอย่าจ๊า ไปเอานางแว่นฟ้ามโนรา จับยับมาเอาใส่ในก๋องไฟใหญ่ปู๋จายัน หื้อตั๋วมันคว่ำหน้าย้อนไฟกระเผาลน หื้อหน่อตัสปนยอดซอยต๋ายกลาดกล้อยตวยไป หมู่ใจ๋ใฝ่ฮาวหาดกันอำมาตย์ไขปัน ก็ปากั๋นม้วนหมู่เข้าไปสู่หอคำ แล้วไขกำบอกกล่าวซึ่งนางเต๊าเตวี ว่าดูราบุญมีเหยแม่เจ้า อันพวกข้านี้เล่ามวลหมู่เข้ามาสู่ผังกา ก็ย้อนปู่โหราอำมาตย์ได้โอกาสขี่ อะไรโอกาสไขกำ หื้อได้จ๋ำหมู่ข้าเอานางหน่อลามโนรา ไปเข้ากังกาใหญ่กว้าง เปื้อเอาย่างไฟแดงปู๋จายันแฝงนั้นเล่า หื้อหายโศกเศร้าหมองผาน ย้อนเคราะห์ตั๋วหาญต้องปาด มีอุบาทต่อตำเต้า หอกคำยอดสร้อยนางอ่อนน้อยเตวี และเจ้าปุรีมวลหมู่ จักหมู่หมู่วำวาย เกิดจักต๋ายบ่เว้น บ่เข้าเส้นยายำ ขอองค์คำแม่เจ้า ผู้เป๋นเก๊าปุรี ไขว่าตี้โอกาสอนุญาตปงวางยกยังนางแว่นฟ้า หื้อตู๋ข้าเอาไป เข้าสู่ก๋องไฟปู๋จายัน บัดนี้แด่เต๊อะนา นิทธิตัง ขีญา อันเตสนากล่าว ยังนางมโนราปิ่นแก้วผูกถ้วนตี้ 11 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ มโนราปิ่นแก้ว ก็จบไปแหมต๋อนนึ่งในผูกถ้วนตี้ 11 โอ้ ม่วนงันสันเล้า ได้สาระ ได้คติธรรมเน่อ เนี่ย ก๋รรมมันบ่สุดบ่เสี้ยง มโนราเมื่อก่อนก็เกิดเป๋นมนุษย์ แต่ว่าเป๋นคนตุ๊กข์ มีลูกเหียคน เถิงเวลาลูกจะกิ๋นข้าว ไปได้อึ่ง ไปได้อึ่งปองมาเหียตั๋วนึ่ง เอามาหื้อลูกเล่นเนาะ อึ่งนี้ลองผ่อ เวลาเฮาจิมันจะปอง เมื่อเฮาเป๋นละอ่อน เยียบได้มาจิ จิปอง ปอง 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 มันจะปอง ขี้ปู๋มมันปึ่งออก ปึ่งออก อันนี้ก็เหมือนกั๋น ลูกก็เล่นไปเล่นมา เออ เถิงเวลาจะกิ๋น มีหยังกิ๋น กึ๊ดเถิงอึ่งหะเมาะ จะเอาอึ่งไปปิ้งไปย่างหื้อลูกกิ๋น กึ๊ดไปกึ๊ดมา เออ สัตว์มันก็ฮักจีวิตของมัน นางก็เลยเปลี่ยนใจ๋เอาไปปล่อย แล้วมาต๋อนนี้ตั๋วมาเกิดเป๋นมโนรา ซ้ำจะโดนเปิ้นเอาไปปู๋จายันแหม แต่ก็หลุดป๊นไป ในต๋อนนี้มโนราได้ขอปีกขอหาง ตี้สุทัณณะลูกของจันตะเตวี เอามาแล้วเปิ้นหื้อแม่เปิ้นเก็บไว้ คือเอาซ่อนไว้เต๊อะ ถ้ามโนราใส่ก็กั๋วนางจะบินหนี แต่ต๋อนนี้เข้าต๋าจ๋น นางก็อ้อนวอนว่า แม่เหย ไหนๆ จะต๋ายละ ก็ขอปีกขอหางกับแม่กำเต๊อะ แล้วก็จะฟ้อนถวายต่อหน้าพระพักตร์ ต่อหน้าแม่เจ้าเป๋นครั้งสุดท้ายก่อนตี้จะต๋าย จันตะเตวีด้วยน้ำจิตน้ำใจ๋ผู้เป๋นแม่ ก็อินดูเนาะ ก็เลยเข้าไปในห้อง ก็เอาปีกเอาหางนั้นมายื่นต้อนมาปั๋นหื้อมโนรา มโนราได้ปีกได้หาง ก็เอามาซุบมาสวมใส่ จากนั้นก็ร่ายรำฟ้อนหื้อแม่จันตะเตวีได้ผ่อ ผ่อไปผ่อไป ขณะตี้ก่ำลังฟ้อน หมู่ทหารก็มาเถิงหน้าห้องพอดี ใก้จะเข้าห้องละ ฮู้ได้ว่ามีภัยมาใก้ตั๋ว มโนราก็เลยลวดกราบถวายลา ถวายลากับแม่จันตะเตวี แล้วก็บอกว่า เออ แม่เหย มันเป๋นบุพกรรม ลูกได้มาอยู่กับแม่ อยู่กับปี้อ้าย หรือว่าอยู่กับเจ้าปี้ ก็บ่ปอเมิน กรรมมาเถิงมาเติงมาตัน ลูกขอลาแม่ไปก่อนเน่อ จะปิ๊กไปอยู่กับป้อกับแม่ หากว่าเจ้าปี้สุทัณณะปิ๊กมาจาใดก็ขอหื้อแม่ได้บอกได้กล่าวกำ จากนั้นก็หมู่เสนาอำมาตย์ก็พรวดพราดเข้ามาพอดี เรื่องราวจะเป๋นจาใดก้อยติดต๋ามฟังไปในนางมโนราปิ่นแก้วในต๋อนต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ สารธรรมเรื่องราวต่างๆ ญาติโยมตังหลายฟังแล้วก็ก้อยแคะ ก้อยแกะ ก้อนไกเอาเน่อ เอาไปประพฤติปฏิบัติ อย่างในแต่ละต๋อนแต่ละต๋อนเนี่ย กรรมมันบ่หนีไปไหน อย่างมโนราเนี่ย ดู ขนาดเมื่อเป๋นคนตุ๊กข์ ได้ปะได้ปบอึ่งบ่ได้ กรรมนั้นก็ยังติดต๋ามมาเถิงอยู่ เหมือนดังเฮาต้านตังหลายตี้ตึงวันตึงวันเนี้ย ตี้เฮาเป๋นนั้นเป๋นนี้พ่อง ก็เพราะเป๋นโรคกรรม บางคนเกิดมาเปิ้นมีความสุขสบาย ก็เพราะบุญกุศลของเปิ้น บางพ่องก็ โอ้ อะหยังก็ บาปบุญมีก็บ่แคว้ง หน้าแล้งเอาไฟเผา อันนั้นนะ มันจะไปเผาได้จาใด มันบ่สูญหาย อย่างตี้ตุ๊ลุงเกยบอก ครูบาอาจ๋ารย์เกยว่า หื้อว่า กรรมนั้นมันมีอายุความ เวรนั้นมันบ่มีอายุความ เฮามีกฎหมายบ้านเมือง เปิ้นมีคดี 5 ปี๋ 10 ปี๋ 20 ปี๋ ถ้าใจ๊ อะหยังก็ ถ้าใจ๊วิชาเอาตั๋วรอด หลบหลีกไป ป๊นหมดอายุความก็หมดเรื่อง แต่กรรมมันบ่หมด ข้ามภพข้ามจาติติดต๋ามเฮาไป เพราะฉะนั้นอย่าไปสร้างในกรรมชั่ว สร้างกรรมดี บำเพ็ญตานะบารมีธรรม ศีลบารมี เนกขัมมะบารมีไป มีหยังเกิดขึ้นก็หื้อนึกเถิงหลักธรรมกำสอน ค้นคว้า ค้นเคาะหา ยัง หลักหรือว่า เหตุผล หาสาเหตุ หาผล แล้วเฮาจะป๊นไป ก็ฝากไว้กับญาติโยมตังหลายเนาะ ตั๊กตายกั๋นใน ตางเฟซบุ๊กก่อนเนาะ ต๋อนนี้ตะกี้มาเถิงตี้ต้านเจ้า พระครูธรรมธรบพิตร ตุ๊ปี้โจ้ วัดเทพนิมิตร ก็เจริญปอนต้อนฮับโยมตู่ คุณโยมจ้างซอ ยุทธนา หางดง คุณโยม ชนจันทร์ ซอนคำ โยมปี้หมอมัทนา อำพันธ์ แล้วก็ต้านเจ้า อย่างนี้ ธนชัยกา อย่างนี้ ถ้าอ่านผิดสุมาเนาะ มันเป๋นภาษาอังกฤษ หรือว่า อย่างนี้มันอ่านแต่ตังหลังได้เป๋นชัยอะ ตังหน้านี่ยังบ่ฮู้ อ่านบ่ได้ คุณโยมกาบแก้ว คำเป็ง แล้วก็โยม ต้านเจ้าตุ๊ปี้เบส เข้ามาฮับชม ก็ขอน้อมถวายก๋านต้อนฮับ แล้วก็เจริญปอนต้อนฮับเนาะ วันนี้ก่อนตี้เหลือเวลาแถมหน้อย ดังตี้เฮาได้ปฏิบัติกั๋นมาต๋ามรายก๋าน ก็จะได้ตั๊กตายญาติโยมตี้ฟังจากตางสถานีวิทยุ ส่วนครูบาอาจ๋ารย์ ญาติโยมตี้เข้ามาตางเฟซบุ๊กสถานีมรดกธรรมก็ดี ตางเฟซบุ๊กของวัดฝายหิน ตาง104ธรรมะคลายเครียด หรือตี้ญาติโยมได้กดแชร์ ทุกท่านเนาะตี้เข้ามาแล้ว เมตตานิ้วน้อยๆ นิ้วเรียวๆ งามๆ ของท่าน กดลงไปตี้กำว่าแชร์หื้อกำเนาะ แชร์ออกไป กดไลก์กดแชร์อย่างเปิ้นว่าน่ะ ก็แชร์ไปอย่างตุ๊ลุงก็เปื้อหื้อกลุ่มเปื้อนๆ เฮาได้ฟังกั๋น ก็ขอบคุณอนุโมทนาบุญตวย ก่อนตี้จะได้อู้จ๋าตังหน้าไมค์ ก็ขออนุโมทนาประชาสัมพันธ์ข่าวสารงานบุญของตางวัดวังสิงห์คำหื้อครูบาอาจ๋ารย์ญาติโยมเนาะ ได้ประกาศมาตึงวันตึงวันว่า ในวันตี้21 สิงหาตี้จะเถิงนี้ ก็จะได้มีงานทำบุญอายุวัฒนมงคลครบรอบวันเกิด แล้วก็ระดม ร่วมถวายมุทิตาสักการะสมทบกองทุนนิธิวิสิฐศีลาภรณ์ ตี้ได้ปฏิบัติมาทุกปี๋ ปี๋นี้เป๋นปี๋ตี้10 นอกจากนั้นก็จะมีกิจกรรมยกยอดฉัตร ซึ่งจัดสร้างโดยทองคำบริสุทธิ์ น้ำหนัก9 บาท ล้อมรอบโดยบุษราคัม พลอยบุษราคัม น้อมถวายเป๋นพุทธธรรมสังฆปู๋จา ฝากบุญบารมีไว้ในพระพุทธศาสนา ก็จะได้ยกขึ้นประดิษฐานตี้บนยอดฉัตรเจดีย์ของวัด ก็ขอประชาสัมพันธ์เจิญจวนสาธุชนญาติโยมตังหลายเนาะ ขอขอบคุณอนุโมทนาบุญ ตะวานี้ก็มี ตางห้างเทสโก้โลตัส สาขา คำเที่ยง ก็ได้นำเอาปัจจัยมาร่วมถวายมุทิตาสักการะอายุวัฒนมงคลวันเกิด เป๋นจ๋ำนวนปัจจัย25,000 บาท พร้อมเครื่องอุปโภคบริโภค แต่ละปี๋กู้ปี๋นั้นก่อนๆ ก็จะได้ ต้นใหญ่ ต้นละแสน ละแสน ละแสน สามสี่สาขา ปี๋นี้ปี้โควิดมา สถิติก็ลดลง แต่ก็บ่เป๋นหยัง ขอบคุณนาบุญเปิ้น ขอบคุณกับโยมแม่บุญมา วงศ์ตุ่นเนาะ แต่ว่าได้โอนปัจจัยมาร่วมถวายมุทิตาสักการะตวย ร่วมบูรณะวัดวาอารามตวย เป๋นจ๋ำนวนปัจจัย 500 บาท ขอขอบคุณตวยเนาะ หลายท่านหลายคนก็ก่ำลังทยอยโอนปัจจัยมามุทิตา เพราะว่าปี๋นี้อาจจะมาได้ฮู้ มาบ่ได้ก็ยังบ่ฮู้เตื้อ ก็ต้องขออนุโมทนาบุญขอบคุณกับทุกท่านเนาะ เอาละ ต๊ายรายก๋านเหลือเวลาแถมหน้อยก็จะได้อู้จ๋ากั๋นหน้าไมค์ ต้านใดฟังอยู่ตี้ไหนตางใด จะอู้จะจ๋าอันใดก็เจริญปอนเข้ามาได้เนาะ 0817836540 พร้อมกั๋นนี้ขออนุโมทนาขอบคุณมหารัตนอุบาสกอุบาสิกา โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ได้นำปัจจัยมาถวายเปื้อเป๋นเจ้าภาพในก๋านเทลานคอนกรีตพิมพ์ลายต่อจากเดิม ต่อจากตี้รายล้อมพระธาตุ แล้วก็จะเทต่อมาตี้ถนนเข้า จากนั้นก็จะได้ทาสีซ่อมตั๋วหนอนตี้มันชำรุด เบ็ดเสร็จแล้วทั้งหมดโดยปัจจัย 180,000 บาทถ้วน ก็ขออนุโมทนาบุญขอบคุณเนาะ กับมหารัตนอุบาสกอุบาสิกา ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ไว้ ณ โอกาสนี้ตวย ใผจะอู้ ใผจะเอ่ย ใผจะจ๋า จะหื้อก๋ำลังใจ๋ตุ๊ลุงเข้ามาเนาะ วันนี้ยังไม่มีสักสายตางหน้าไมค์ ส่วนตางเฟซบุ๊ก เฟซไลฟ์ ไปจอดสุดท้ายต๋อนนี้ตี้ครูบอย ครูบอยบ้านต้นเฮือด เข้ามาฮับชมฮับฟังอยู่ ตางหน้าไมค์จะไปหื้อก๋านเปิ้นเนาะ หน้าไมค์จะไปหื้อก๋านเปิ้น ตางเฟซบุ๊กเปิ้นไหลเข้ามาโละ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  ตางหน้าไมค์ดักปิ้งเนาะ สายแรกวันนี้จะมาจากตี้ใด 0817836540 เฮ้อ ครูบอยเข้ามาหลุดไปแล้วเนาะ ก่ำลังจะฮับ เข้ามาใหม่ 0817836540 อ้าว เจริญปอน ครับ ไหว้สาบารมีหลวงพ่อครับ เออ เจริญปอนครูบอย ครับ ฮับฟังอยู่แหงดง เสียงดังฟังชัดเน้อหลวงพ่อ สาธุ วันนี้ไป ครับ ตางใดจ๊ะ วันนี้จะเข้าไปโรงเรียนครับหลวงพ่อครับ นึกว่าไปเก็บเห็ดอีก เออ เมื่อเจ๊านี่เก็บไข่ได้กี่แก่น เจ๊านี่วันช่วงนี้ไก่มันติดมันหยังก็ได้โขนหลวงพ่อเลยบอก เออ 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 ไข่เตื้อยเนาะ หัน ครับ เปิ้น ครับ เก็บ เจริญปอน ขอบคุณเด้อ ครับ ครับ มีโอกาสเข้าไปหลวงพ่อเน้อ ครับ โอ้ ขอบคุณครับครูบอย ได้โทรศัพท์เข้ามาร่วมรายการ อ้าว เจริญปอน เออ จากไหน หืม ได้ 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 สาธุเน้อ สาธุ ถ้าจะโอนเข้าบัญชีท่านก็ได้ เดี๋ยวบุตรก็โทรหลังไมค์ถามเลขบัญชี เออ แม่จรูนเนาะ สาธุเน้อ ฮะ อ๋อ เออ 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 ได้ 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 สาธุ สาธุเน้อ ขอบคุณโยมแม่จรูน บ้านป่าห้า เปิ้นจะฝากปี้หนานมา ปี้หนานวุฒิชาติ อ้าว เจริญปอน สายต่อไป ไหว้สาครับ ท่านพระครูจากแม่ฮ้อนครับผม ครับผม อาจจะได้เข้าไปอยู่เรื่องที่ 21 นะ สาธุ ครับผม โมทนาเน้อ จากแม่ฮ้อนครับผม ครับผม โอ้ ชัดเจนดีครับ จากแม่ออน อ้าว เจริญปอน สายต่อไป เข้ามาใหม่ 0817836540 เหลือเวลาแถม 6 นาที อ้าว ใผยังบ่ได้อู้ได้จ๋าตวยเข้ามา 0817836540 อ้าว ป้อเลี้ยงเข้ามาละ เจริญปอน ป้อเลี้ยง เออ ตุ๊ป้อ เออ เป๋นตุ๊ป้อ เดี๋ยวว่าได้ห้องส่งใหม่เนาะ โอ้ ขยันเนาะ นักพัฒนาดีเด่น เออ สาธุ ดีงามดีๆ เออ ไหว้สาเน่อ เดี๋ยวมาเมิน ปลาป่วงลานวัดเฮาก็จะได้ดีได้งามแล้วเน่อ เป๋นก่อนเน่อ สาธุ สาธุ ไหว้สาบุญบารมี เข้าไก๋ฟังไก๋เน่อ ขอบคุณ ไหว้สา มีคนฮักคนโหม ไหว้สาครับ สาธุ อนุโมทนาขอบคุณเน่อ กับป้อเลี้ยงธนวัฒน์ เออ ได้อยู่ดีได้แหมหน้อย ได้อยู่เฮือนใหม่ ถ้าเฮือนใหม่แล้วเนี่ย เออ จบ ต๋ายต๋าหลับละ อะหยังเฮือนใหม่ตุ๊ลุง กุฏิสงฆ์เนี่ย ตี้ขำอยู่แหมอย่างนี้ก็คือกุฏิ ก็เดี๋ยวตางป้อเลี้ยงจะได้จ้วยอยู่ อ้าว เจริญปอน สายต่อไป เจ้า ต้านพระครู เออ ฟังต้านอยู่ตี้บ้านนะเจ้า แต่บ่ได้โทรบ่ได้จ้า เออ ดีละ โทรมาหากั๋นพ่องเน่อ นะเจ้า สาธุ ฟังอยู่สันก๋ำแปงเจ้า สันก๋ำแปง เจ้า บ้านหยัง บ้านไซมูล ติดวัดไซมูลเนี่ยเจ้า อ๋อ ลูกศิษย์ต้านพระครู สาธุ มันอันถ้านี้ก็ว่างก็แวบมาเน่อ มาแอ่ว มาทำบุญตวยกั๋นเน่อ เจ้า สาธุ ค่ะ วันตี้ 21 ค่ะ เออ จากบ้านไซมูล สันก๋ำแปง เจริญปอน สายต่อไป เจ้า เออ พระครูเจ้า เออ ไหว้สาเจ้า แม่ เจ้า ฟังอยู่เมืองเป้านะเจ้า เมืองเป้า เจ้า สัญญาณเมืองเป้าเป๋นใดพ่อง สันทรายเป้า ชัดเจนดีเจ้า เออ ถ้าได้เตรียม แม่ก็ฟังทุกวันน่ะ ถ้าเตรียมกั๋นทำนี่ซ้ำชัดกว่านี้น่ะ เจ้า แล้วแม่จะอัน เอามาอันเนี่ย เนี่ย ทำบุญวันเกิดพระครู เออ 500 เน่อ เออ แม่อัน เบิดกระถางหลังไมค์ก็ได้เด้อ เจ้า เออ สมุดบัญชีก็มีแล้วเจ้า อ๋อ เลขบัญชี แม่หยังก่อ แม่คำอวน ถ้าคนคิดสันทรายเป้า เจ้า เออ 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 แม่คำอวน เจ้า สาธุเน่อ เจ้า เจ้า อนุโมทนา ก็ขอบคุณกับโยมแม่คำอวน ถกลกิจ เมืองเป้า สันทรายเป้า ถวายมุทิตา 500 บาทในเจ๊าวันนี้ ก็อนุโมทนาเน่อ อ้าว สายต่อไป โยมแม่คำอวน ถกลกิจนี่เปิ้นมากิ๋นมาตานตลอด ถ้าบ่ได้มาก็โอนมาฮ่วม อ่ะ แม่เลี้ยงเข้ามา เจริญปอน สุจดา หื้อเป๋นก๋ำลังใจ๋โดยนมัสก๋านตุ๊ลุงวังสิงห์คำ รูปหล่อเสียงดี นักเทศน์เสียงทอง หื้อเป๋นก๋ำลังใจ๋ยามเจ๊า เดี๋ยวบ่โทรมา เดี๋ยวว่า ทัศน์พิชานี่ลูกขวายแหมหม้อ วันนี้ก็ลูกขวายน้อยเด้อ 6 โมงป๋ายน้อย อ๋อ โทรมายังบ่โทรมาเป๋นก๋ำลังใจ๋หื้อ โทรมาจ๊าดีกว่าบ่โทรเนาะท่านเนาะ เออ มาจ๊าดีกว่าไม่มาเนาะ เจ้า เจ้า เออ คิดสิ่งใดคือขอหื้อสมมุ่งมั่งความปรารถนาเด้อท่านเด้อ สาธุ วันเกิดนี่นะ สาธุ หมื่นหมื่นปี๋ ล้านล้านปี๋ กับร่มโพธิ์ร่มไทร กับศรัทธาญาติโยมเด้อ สาธุ เจ้า เจ้า นมัสก๋านค่ะ เจริญปอน โอ้โห แม่เลี้ยงอวยพรหื้อ วันนี้ถ้าบ่ฉันข้าวแล้วครับ ป้อเลี้ยง แม่เลี้ยงอวยพรหื้อสะปะ อ้าว เจริญปอน เสือใต้ เจ้า ว่า สาธุ ฟังอยู่เจ้า ได้ข้อคิดดี วัดแป๋งเกือบแล้วแล้วนะเจ้า เกือบจะแล้วละ โอ้ ถ้าแล้วน่าจะงาม ก็น่ากะ สมกับเป๋นวัง นั่นน่ะ พระราชวัง วังสิงห์คำงามกู้อย่างเลย อ้าว อนุโมทนาบุญกับป้อเลี้ยงเปิ้นน่ะ จ้วยกั๋นแป๋งจ๋นงาม ก็นั่นน่ะ บุญบารมีป้อเลี้ยง ถ้าบ่มีป้อเลี้ยงก็บ่งาม โยมแม่ก็มีส่วนร่วมตวยเปิ้น โอ้ย นั่นน่ะ ดีใจ๋ หมู่เฮาได้เตื่อมได้ตุ้มตวยกั๋น เปิ้นเป๋นประธาน เป๋นเก๊าก็บ่ดี มันปวด เป๋นประธาน หมู่เฮาก็ แต่นี้จ๊าดหน้าก็จะได้ทำบุญตวยเปิ้นตวยไปเอี้ยเนาะ เออ นั่นน่ะ ได้มาเป๋นนั้นลูกหลานตุ๊อุ๊ยเอี้ยกะ ตุ๊อุ๊ยกะ เออ ตุ๊อุ๊ยก็เหมือน เสียงเหมือนตุ๊อุ๊ย เออ นั่นน่ะ ของโยมแม่อยู่แล้ว เออ นั่นน่ะ สาธุ อนุโมทนา เจ้า สาธุเจ้า เออ บุญฮักษาเน่อ โยมแม่ปราณี พญาไคหาผล เปิ้นฮ้องอาตมาว่าตุ๊อุ๊ย เสียงเหมือนตุ๊อุ๊ยเปิ้นน่ะ เออ บ่ได้ จันทร์คำ จันทร์คำบ่ได้ก่อ เจ้า ฮะ ฟังอยู่ เออ ฟังอยู่ หลับฟังเนาะ นอนฟังเนาะ ตื่นตั้งแต่เมื่อตี 3 โอ้โต เดี๋ยวว่าตื่นจะเมื่อเตี้ยงคืนแล้วอี้ มันนอนบ่หลับ เออ เออ นอนบ่หลับก็นอนเล่นนะ อุ๊ย มันเป๋นธรรมดาเนาะ 88 ละ นั่นแหละ ตุ๊ลุงยัง ตุ๊ลุงก็ตื่นตี 3 เกิ่ง ลุกสรงน้ำสรงท่า ตื่นมาแล้วมันจึงนอนบ่หลับ เออ สาธุเน่อ เจ้า บุญฮักษา แม่อุ๊ยหม่อนจันทร์ เรียบร้อยละ อนุโมทนา เออ อ้าว เจริญปอน สื่อสิงห์เหนือ อินทผลัมเตี้ยงละ ฮะ อินทผลัมเตี้ยงละ ก็ฉันไปเรื่อยๆ แบ่งหื้ออันป้อเลี้ยง แม่เลี้ยงไปด้วยว่าอันฝากมา ฮะ นี่จะอู้บ่าเดี่ยวนี้ว่าเอาแบ่งหื้อป้อเลี้ยง แม่เลี้ยง แม่เลี้ยง ป้อ แม่เลี้ยงชอบ อร่อยดี อี้เหรอ นี่ อ๋อ เดี๋ยวถามถ้ามีผมจะซื้อส่งไปให้ วันนั้นเอาหื้อแม่เลี้ยงไป ป้อเต้ายาวเด็ดใส่ถุงเสื้อมาโชว์อยู่นะ เออ ลำดี อี้เหรอ อร่อยดีว่ะ แก้โรคเบาหวาน เออ เจ้า เจ้า เดี๋ยวได้ถ้าไอ้แดงมันขึ้นมา มันโทรมาดีจ้ะ มันว่ามีไปซื้อไปส่งนี่ เออ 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 สาธุ ขอบคุณหลายๆ เน่อ เจ้า เจ้า นมัสการ อ๋อ เจ้า เออ โยมแม่จันดี วันนั้นเปิ้นซื้ออินทผลัมสดๆ มาฝาก แล้วก็ฝากหื้อกับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวย โอ้ แม่เลี้ยงชอบเน่อแม่เน่อ เออ มีอีกไหม อี้เหรอ อันนี้อู้เล่มได้เน่อ เปิ้นบ่ใจ้ว่านะ ว่า โอ้ ลำดี ขอบคุณแม่จันดีนักๆ เน่อ อี้เหรอ อันนี้แม่เลี้ยงทัดพิชาฝากกับป้อเลี้ยง ฝากขอบคุณแม่จันดีตวย ก็เป๋นภาระบุญเนาะเนี่ย ฮู้จักกั๋นเป๋นสายบุญ ได้กิ๋นได้หยังก็กึ๊ดฮอดกึ๊ดเติงหากั๋นอยู่ อันเนี้ยบุญบารมี เหลือเวลาอีก 1 นาทีสุดท้าย 0817836540 ตางหน้าเฟซต๋อนนี้จอดอยู่ตี้ครูบอย ยังไม่มีใคร อ้าว ตางโทรศัพท์สายสุดท้ายเข้ามา ถ้าบ่มีก็จะได้ร่ำได้ลากั๋นเน่อ 7 โมงตรง วันนี้ก็จะได้ลุยงานต่อละ เตรียมก๋านเตรียมงาน เพราะเวลาใก้กระชับเข้ามาติ๊กๆ ละ มีใผเข้ามาแล้วเนาะ ก็จะได้ร่ำได้ลากั๋นเน่อ ก็วันนี้ก็ปอควรแก่กาลเวลา ตุ๊ลุงก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า สาธุชนญาติโยมไปก่อนเนาะ กราบขอบพระคุณทุกท่านตี้ได้ติดต๋ามฮับชมฮับฟัง และขอบคุณนางอาจ๋ารย์พระครูสมุห์วิศวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีคลื่น 104 วัดป่าหิน ได้เมตต๋าอนุเคราะห์เป๋นคอนโทรล ควบคุมก๋านกระจายเสียง ควบคุมตางเฟซบุ๊ก เฟซไลฟ์ในวันนี้ตวย ขอกราบขอบพระคุณเป๋นอย่างสูง แพทย์เตือน น้ำตาลในเลือดสูง คอเลสเตอรอลสูง ขอพละบุญกิ๋นบุญตานต่างๆ นานา จงได้อภิบาลคุ้มครองปกปักฮักษาทุกท่านเน่อ อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกต๋นทุกองค์ ทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง